아 참 이게 진짜 맛있는 훈제오리라니까. 참네, 당신 모르네. 내가 죽은데 이거 모르겠나. 이게 좋은 거라니까. 아 참네. 여러분은 핑크색과 회색빛 오리 훈제 중에 어떤 걸 선택하시겠어요? 기름기 많은 훈제오리와 살코기 가득한 훈제오리 중에 어떤 걸 하시겠어요? 요즘은 중국산도 많고 핑크색 훈제오리에는 발암물질인 아질산 나트륨이 들어있어요. 고기를 먹는 건지 합성 첨가물을 먹는 건지 똑같은 양을 물에 데쳐서 비교해봤더니 역시 첨가물 없는 무무덕 데친물이 제일 맑았어요. 우리나라 훈제오리의 원조, 직접 키운 무항생제 오리를 훈연형 첨가가 아닌 진짜 참나무로 훈연한 건강에 좋고 맛도 좋은 통오리 훈제 12월 8일에 만나요.